지난 동영상에서 AC/DC 아답터를 수리를 했었는데요. 그 두 번째 포트, 여기서 위에서부터 1, 2, 3, 4, 5, 6 이렇게 가는데요. 두 번째 포트에서 문제가 있어서 그 부분에 대해서 수리를 해보려고 합니다. 자, 잘 보시면 첫 번째 포트에다 꽂습니다. 제가 가지고 있는 USB LED에서 불이 밝게 들어오죠. 근데 두 번째 꽂습니다. 두 번째 같은 경우는 불빛이 약해요. 그 다음에 정상적인 세 번째 가면 불빛이 현저하게 밝다라는 거를 볼 수가 있습니다. 두 번째는 약하고, 두 번째 포트에서의 USB 5V 출력, 즉 인식이 USB 인식 데이터 라인이 시간은 볼테이지가 나오지 않아서 좀 보여드리려고 해요. 왜 이런 문제가 생기는지, 그리고 뭐가 문제인지 구체적으로 파고 들어가 보려고 합니다. 여기 파란색, 이게 이 LED가 켜져 있죠. 지금 전원이 인가되고 USB 포트에 정상적으로 5V가 나올 수 있다는 조건인데요. 자, USB 포트 5핀 같은 경우 이게 타입 B라 그러는데요. 가장자리하고 이렇게 눌러보면 테스터기로 이렇게 테스트를 하면 5V 이 정도가 나와요. 근데 지금 제가 찍는 거 정상적인 포트를 찍어 볼게요. 위에 게 마이너스고요. 그 다음에 항상 가운데 두 개가 데이터 라인이고 플러스라고 마이너스가 있습니다. 이걸로만 보여드릴게요. 테스터기로 제가 찍어야 되니까. 자, 그라운드에 마이너스 프로브 찍고 데이터 라인을 찍으면 2에서 3V 사이가 나와야 되는데요. 그러니까 비정상적인 애를 보면 라인 전압이 다시 5V로 올라갑니다. 정상적인 애들은 기본적으로 데이터 라인 플러스 마이너스 쪽으로 2V에서 3V 사이가 나오고 있습니다. 자, 항상 220V 쓰는 애들은 콘덴서에 전기가 충전이 되어 있으니까 항상 방전을 시키셔야 되고요. 안 그러면 정기적인 셔틀을 받습니다. 자, 이 부분이 두 번째 IC, 문제되는 두 번째 IC거든요. 제가 비교를 좀 해봤는데요. 약간 좀 크게 해서 테스터기가 좀 보이게 할게요. 자, 저항 모드로 가시고 지금 1번하고 3번 사이에 10kΩ 저항이 있거든요. 그 보시면 지금 저항이 10kΩ이 나와야 되는데 600 계속 내려가죠. 그 다음에 똑같은 거 위에 있는 거 얘 똑같은 겁니다. 얘 재면 10kΩ 근처 나옵니다. 요 밑에 있는 것도 똑같은 게 있어요. 요 재면 18kΩ 10kΩ이 아니라 18kΩ이네. 똑같이 나와요. 그 다음에 데이터 라인 쪽, 데이터 라인이 뭐냐면 지금 1번 핀 점 비슷하게 표명이 되어 있죠. 그러니까 7번하고 8번 1, 2, 3, 4, 5, 6, 7, 8이거든요. 6번하고 다이오드 모드로 돌릴게요. 7번하고 0.7 나오죠. 8번 정상적인 애는 0.7이 나와요. 근데 얘가 비정상인 애인데 7번 찍으면
좀 올라가요. 그죠? 0.7에서 멈춰야 되는데 8번도 찍으면 0.7이 나오는 게 아니라 2.8 나와요. 얘도 똑같은 거예요. 얘 밑에 있는 거 1번 그라운드 찍고 7번 데이터 라인 그 다음에 아니 6번 그 다음에 7번 찍었을 때 값이고 그래서 지금 해보려고 하는 게 이 칩을 바꾸기 전에 요거 있죠. 요거 저항이거든요. 18K 옴 저항인데 요 저항을 띄어내서 제대로 18K 옴이 나오는지 봐보려고 합니다. 띄어낸 저항이 정말 작습니다. 그래서 측정을 하려고 전용 집게로 바꿨습니다. 18K 옴이 제대로 나오네요. 저항 잘못이 아니네요. 그 다음에는 이 IC를 뜯어내겠습니다. 잘 보여드리고 싶은데요. 지금 제가 불량이라고 생각하는 IC를 뺐어요. 1번이 그라운드고 6번하고 7번을 댔는데 아무런 볼티지라든지 어떤 변화가 없고 그냥 연결이 안 됐다라고 뜨고 있죠. 여기 있는 거 정상적인 거 바꾸려고 띄우는 겁니다. 여기 그라운드 찍고 6번 7번 찍으면 2.2V라고 뜨죠. 얘는 정상적인 겁니다. 자, 이거를 저쪽에다가 다시 안착을 시켜 보겠습니다. 이런 그냥 안 고치고 그냥 놔두고 아까 제가 안 고치고 놔둘 걸 후회하는 말을 했는데요. 여기 보시면 지금 이렇게 납이 이렇게 들어가서 지금 빨간 거 보이시죠? 이게 IC 떼면서 여기 붙어있던 납들이 떨어졌어요. 원래 얘네들이 연결이 돼야 되는데 떨어져 버렸어요. 일단 IC를 붙여놓고 생각을 해보겠습니다. 어떻게 경로를 연결을 해야 될지. 지금은 IC 먼저 잘 붙이는 게
그거부터 먼저 하고요. 자리를 잘 잡고. 자, 워낙 IC가, 그러니까 밑에 보드가 굵다 보니까 히팅건 연로해서 뜯기에는, 그러니까 열이 너무 IC로 전달이 안 되고 계속 올라가기만 하니까요. 일단은 가장자리에 있는 리드 먼저 붙이고. 그런 다음에 IC가 잘 붙어 있는지 리드를 좀 건드려 볼게요. 리드가 움직이면 안 붙어 있다는 거겠죠. IC 다리 쪽 건드려서, 네, 잘 붙어 있습니다. 그냥 그 다음에 올렸으니까 다시 데이터 라인 쪽, 선 쪽 그라운드 연결 잘 됐고, 선 쪽에 값을 좀 볼게요. 2.1, 그 다음에 2.0 제대로 나오네요. 케이블을 잘라서 이쪽하고 이쪽을 연결을 해줄 겁니다. 여기서 IC 떼면서 떨어져 버린 경로를 보완하기 위해서요. 잘 끊어서 됐죠. 자, 최종적으로 조립을 하기 전에 다시 한번 간단하게 테스트를 하겠습니다. LED를 끼워서. 항상 조심하세요. 자, 1번입니다. 굉장히 밝죠? 자, 2번 들어갑니다. 안 들어온다. 아까 떼어냈던 저항을 안 붙였습니다. 저항을 붙여야겠습니다. 좋습니다. 자, 힘겹게 했는데요. 결국에는 IC 요 리드선이 밑에 있는 패드에 안 닿아서 지금 잘 납땜을 해서 1번 그라운드하고 3번 VCC 5V 들어가고요. 그 다음에 아웃풋 쪽 5V 나오고, 지금 데이터 라인 쪽에서 2에서 3V 사이 정상적으로 나옵니다. 이제 조립 전에 LED를 켜서 밝아지는 거를 확인을 할게요. 자, 벌써 밝기가 틀려졌죠. 문제가 있었던 데고 다시 문제가 없었던 쪽 똑같죠.
자, 마지막으로 마치기 전에 중요한 이론일 수도 있지만 알아두셔야 될 게, 지금은 모든 USB 충전을 하는 단자들은, 자, 여기 보시면 안쪽에 4개 선 있죠. 무조건 데이터 라인을 인식하는 쪽으로 거의 다 가 있습니다. 그래서 데이터 라인이 인식이 돼야 고속 충전 몇 볼트로 해줄 거냐, 그런 게 돼 있기 때문에요. 데이터 라인을 인식을 해야 5볼트를 내주고 9볼트를 내주고 12볼트를 내주는 형식으로 가기 때문에 제가 이 IC를 교체를 한 겁니다. 예, 지금까지 두 번째 수리 부분이었습니다. 감사합니다.